โอ้โห สุดยอดจริงๆ น้องอ๊ะอาย ไปออกรายการฮ้องข้ามกำแพง ซั่นบ่ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสาร เกี่ยวกับศิลปินตัวน้อยทางฟากฝั่งของเสียงวิหกเนาะ ก่อนจะไปฟังเรื่องราวลึกๆ เฮาขอทักทายสบายดีเนาะ FC ของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งนั่นแล้วก็ฝั่งนี้ ฝั่งไทยแล้วก็ฝั่งลาวเนาะ ทักทายสบายดีกันในช่วงบ่ายๆ แหน่จักหน่อยหนึ่ง อากาศก็ถือว่าบ่ฮ้อนพอปานใด เริ่มต้นตั้งแต่มื้อวานนี้เนาะ อากาศหนาวก็เริ่มจางหายไป แต่ว่าความเย็นก็ยังคงอยู่เนาะ ตอนสายๆ บ่ายๆ ก็ยังได้ใส่เสื้อแบบนี้อยู่ท่านผู้ชมเนาะ ถึงว่ามื้อนี้มันจะมีแดดเข้ามาแล้ว แต่ว่าความหนาวยังบ่ทันจางหายไป ก็คาดว่ามื้ออื่นมื้อฮือนี่มันน่าจะฮ้อนได้อย่างเต็มที่นะ หนาวน่าจะจางหายไป แต่ได้ยินข้อมูลข่าวสารมาใหม่ว่าจะมีพายุเข้าทางฝั่งไทยเด้อว่าซั่น ต้องดูแลรักษาไฮ่นาตากล้า เฮือนซานบ้านซองให้มันดีๆ เด้อ เดี๋ยวเจอพายุลูกเห็บ จะเป็นคือฝั่งลาวได้ หลังคาม้างเพเสียหายหลายจุดหลายบ่อนเนาะ เอา ทักทายสบายดีกันเพียงส่ำนี้ กลับคืนมาเข้าสู่หัวข้อหลักของพวกเฮา เป็นหยังเจบ่าวลาวจึงว่าน้องอ๊ะอายไปรายการฮ้องข้ามกำแพง ท่านผู้ชม ต้องขอเท้าความเลยว่าทีมงานของเสียงวิหกนี่นะ เป็นทีมงานน้อยๆ จะบ่ใหญ่ส่ำวงดนตรีใหญ่ๆ ที่มีมา 30-40 ปีเนาะ วงเสียงวิหกเป็นปีที่ 4 ปีที่ 5 แต่ว่ามากด้วยคุณภาพ มากด้วยความสามารถ เพราะว่าทีมงานสมาชิกของเสียงวิหก นับตั้งแต่แดนซอกแดนเซอร์ ก็สามารถจัดคอนเทนต์เนาะ สามารถเฮ็ดคอนเทนต์ สามารถค้นคิดคอนเทนต์ได้ และเฮ็ดแบบนี้มาตลอด ท่านผู้ชม สังเกตเห็นบ่ว่าเนาะ เฮ็ดแบบนี้มาตลอด เคลื่อนไหวแบบนี้มาตลอด สร้างให้ตนเองมีตัวตนอยู่ในแพลตฟอร์มตามสื่อออนไลน์เนาะ และครั้งนี้นี่นะก็เป็นอีกครั้งหนึ่งที่น้องอ๊ะอายเฮ็ดกิจกรรมร่วมกับพี่ๆ อ้ายๆ ของแดนเซอร์ น่าจะเป็นแดนเซอร์แหละท่านผู้ชมเนาะ เพราะว่าเป็นสาวสอง ส่วนใหญ่วงหมอลำเนาะ บ่ว่าจะอยู่ทางประเทศไทยหรือประเทศลาว ส่วนใหญ่คืออยู่ทางประเทศไทยนี่ แดนเซอร์ส่วนใหญ่ที่ฟ้อนงาม มีความสามารถ ที่พวกเฮาเห็นอยู่ ไปเต้นอยู่ทางเทิงเวทีใหญ่ ส่วนใหญ่แล้วจะบ่แม่นผู้หญิงเด้อ จะเป็นสาวสองเนาะ สาวสองทั้งนั้น และสาวสองเหล่านี้นะ ความสามารถของเขาบ่แม่นธรรมดาเด้ เก่งกว่าผู้หญิงด้วยซ้ำไป เพราะฉะนั้นแล้วท่านผู้ชม เมื่อมาอยู่กับน้องอ๊ะอาย บัดนี้น้องอ๊ะอายสัมผัสว่าเป็นคนที่บ่แบ่งพรรคแบ่งพวก เป็นคนที่บ่ถือเนื้อถือโต บางคนแม้คันดังอยู่ระดับนี้ ข้อยเป็นโตชูวงแล้ว ข้อยเป็นคนดังประจำวงแล้ว ข้อยบ่เล่นนำพวกเจ้า พวกเจ้าบ่มีคุณมีค่าจะมาเล่นกับข้อย แต่ว่าบ่เลย กับน้องอ๊ะอายมื้อเช้านี้ เพิ่นกับบรรดาพี่ๆ เอื้อยๆ อ้ายในวงหั่น จัดคอนเสิร์ตขึ้นละติล่ะ โดยลักษณะคือว่าเฮ็ดแบบคือรายการดังฮ้องข้ามกำแพง เอาสาดมากั้น สองคนถือสาด แล้วอีกอันน่ะ เอื้อยสาวสองผู้หนึ่งบ่ น่าจะเป็นสาวสองฟังเสียงเนาะ อยู่อีกฟากฝั่งหนึ่ง โดยเอาเพลงของน้องอ๊ะอายหลานย่างามบ่นั่นแหละ มาเป็นโตขับร้อง น้องอ๊ะอายอยู่เบื้องหนึ่ง เบื้องนั่นก็เป็นอีกผู้หนึ่ง อยู่ทางด้านข้างนี่ ข้างซ้ายมือ ก็จะมีเตาปิ้งเนาะ เตาปิ้งบาร์บีคิว ทางขวามือของน้องอ๊ะอาย ก็จะมีท้ายรถกระบะ ท่านผู้ชมเอ้ย เฮ็ดสมรรถะคือเป็นคอนเสิร์ตเล็กๆ น้อยๆ ซึ่งเป็นการสร้างขวัญกำลังใจได้สำหรับข้อยว่านะท่านผู้ชม มันสร้างให้เกิดความฮักความแพงระหว่างองค์กร สร้างให้มี เขาเอิ้นว่า จิตใจเอื้อเฟื้อเผื่อแผ่ สร้างให้มีขวัญกำลังใจ สร้างให้มีรอยยิ้ม ท่านผู้ชมเอ้ย บ่คิดบ่ฝัน ข้อยเห็นแล้วแหละ เห็นหลายครั้งแล้ว บางครั้งก็ ครั้งตอนนั้นคือเจบ่าวลาวเอามาเฮ็ดคลิปเนาะ พ่อนกพงศกรก็มาร่วมแจมนำกัน พากันเต้นหยอกเต้นยองไล่ต้อนน้องอ๊ะอายขึ้นรถตอนนั้นเนาะ ก็มีความสนุกสนาน คือหัวหน้าวงเขาเห็นแล้ว หัวหน้าวงก็บ่ได้คัดค้านอีหยัง แล้วแต่สูสิเฮ็ด แล้วแต่สูสิทำ บ่ให้ผิดกฎหมาย บ่ให้ผิดกฎวงก็เป็นพอ เฮ็ดแบบนั้นมันสร้างให้มีความสุขเด้ เวลาลูกน้องกับหัวหน้ามาเฮ็ดกิจกรรมร่วมกันแบบนี้แล้ว มันก็จะเกิดให้ความผูกพันระหว่างหัวหน้ากับลูกน้อง แล้วลูกน้องก็จะคิดว่าหัวหน้าเป็นหมู่เป็นพรรคเป็นพวก เป็นอ้ายเป็นเอื้อยผู้หนึ่ง เขาบ่ได้คิดว่าเป็นหัวหน้ากับลูกน้อง คันถ้ากรณีว่าคิดเป็นหัวหน้ากับลูกน้องนี่อยู่นำกันยากได๋ เฮ็ดเวียกก็จะตึงเครียด ยามใดก็สิหน้าบูดหน้าบึ้งสั่งกัน แต่แนวนั้นแนวนี้ ถ้ากรณีว่ามีเวลาอยู่นำกันแบบนี้ ร่วมกิจกรรมแบบนี้นะ มันจะเฮ็ดให้ลูกน้องคิดว่า โอ้ องค์กรนี่ก็ส่ำบ้านส่ำซองของเขา วงนี่ก็ส่ำวงของเขา แล้วเขาจะเฮ็ดเวียกโดยที่บ่ได้คิดว่าตนเองเป็นลูกน้องของผู้อื่น แล้วผลออกมามันจะดีกว่า มันจะดีเกินคาดกว่าคำว่าหัวหน้าลูกน้อง ข้อยเป็นหัวหน้าเจ้าได๋ เจ้าจะสุมาลอกลิ้นนำข้อยเดี๋ยวนี้ได๋ เจ้าจะมาลิ้นเว้าหยอกเว้าใยข้อยนี่บ่ได้ได๋ เฮ็ดแบบนี้แม่พวกเจ้า ถ้าแบ่งแยกชนชั้นกันแบบนั้น องค์กรมันจะมีความตึงเครียด มันจะมีความตึงเครียด และให้เขาตระหนักว่ากูเป็นเพียงลูกน้อง กูบ่มีสิทธิ์ไปยืนเคียงคู่หัวหน้า แล้วการเฮ็ดวอกเฮ็ดเวียก มันก็จะใส่ใจแนวนั้นแหละ แต่ถ้ากรณีว่าเจ้าเปิดโอกาส เปิดอกเปิดใจเนาะ นอกจากขึ้นเวทีแล้วก็ให้ละให้ลิ้น ให้เว้าหยอกเว้าใยกัน ตามสไตล์อ้ายๆ เอื้อยๆ น้องๆ ภายในวงกัน บ่ให้เอาตำแหน่งหัวหน้ามาขู่ บ่ให้เอานั่นมา แล้วสุดท้ายเจ้าจะได้ความฮักความแพง ความไว้เนื้อเชื่อใจ จากบรรดาลูกน้องของเจ้า แล้วการเฮ็ดเวียกการงานนี่มันก็จะได้มากได้ผล เจ้าบอกไปเขาก็จะเฮ็ดให้ตาม เฮ็ดตามคำสั่งของเจ้าอย่างไววา แต่มื้อใดมื้อหนึ่งคันเจ้าใช้อำนาจบาดใหญ่หลาย เขาเฮ็ดเวียกเขาก็บ่อยากเฮ็ด ทั้งเฮ็ดทั้งจ่มไป แล้วบัดสุดท้ายผลมันก็ออกมาบ่ดีเนาะ มื้อนี้ก็เป็นคอนเสิร์ตน้อยๆ บ่แม่นว่าน้องอาอายได้ไปขึ้นรายการ ได้ไปออกรายการฮ้องข้ามกำแพงเด้อ อันนี้เป็นเพียงกิจกรรมน้อยๆ ที่เขาเฮ็ด เพื่อให้มันมีความตลกขบขัน หลังจากที่เมื่อยการเมื่อยงาน คอนเสิร์ตซอดแจ้งมื้อคืนนี้แล้ว ก็ได้มาเบิ่งการสร้างเสียงหัวเราะของน้องอาอายกับบรรดาแดนเซอร์ภายในวง ก็หวังว่าพ่อๆ แม่ๆ หรือบรรดาสมาชิกภายในวงเสียงวิหคก็จะมีกำลังอกกำลังใจ มีรอยยิ้มกันตอนเช้ามื้อนี้เป็นที่เรียบร้อยแล้วเนาะ เอ้า คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้เด้อ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็สามารถทักทายสบายดีมาในใต้คอมเมนต์ได้เนาะ มาแลกเปลี่ยนบทเรียนนำกัน ฝากทุกคนกดไลค์ กดแชร์ แล้วก็กดติดตามให้แน่เนาะ เพื่อเป็นกำลังอกกำลังใจให้เจบ่าวลาว คิดอยากจะสละเสียเวลาไปหาข้อมูลข่าวสาร มาบอกมากล่าว มาเล่ามาต้อนให้บรรดา FC แฟนคลับของเสียงวิหคของน้องอาอายได้ฮับได้ฮู้กัน เอา คลิปนี้ก็น่าจะฝากฝังเพียงส่ำนี้แหละ ขอกล่าวคำว่าสบายดี